بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. ލޯބިވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފައިމިވާ ދަނޑިވަޅަކީ ވަރަށް މުހިއްމު ދަނޑިވަޅެއް. އަޅުގަނޑުމެންގެ ޤައުމަށްޓަކާ މުހިއްމު ނިންމުމެއް ނިންމަވަން އޮތް ދުވަހެއް އަޅުގަނޑުމެންނަށް ކުރިމަތިވަމުން މިއަންނަނީ ވަރަށް ކައިރި މުސްތަޤުބަލެއްގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ވަގުތުގަ ވަރަށް އުނދަގޫ ބައެއް ޙާލަތްތައް ކުރިމަތިވަމުން އެބަދޭ. އަޅުގަނޑުމެންގެ ބައެއް ބޭފުޅުންނަށް މި ރިޝްވަތުގެ ފައިސާތައް އެބަ ހުށައެޅިގެން އެބަދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެން ފަރުވާތެރިވާންވީ، އަޅުގަނޑުމެންނަށް މި ހުށައެޅޭ ރިޝްވަތުގެ ފައިސާ ނުވަތަ ރިޝްވަތުގެ ކަންކަމަކީ އަޅުގަނޑުމެންނަށް ހުއްދަވާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ކުރެވޭ ވަރަށްވުރެ މާ ބޮޑެތި ކަންކަން އެ ކަންކަމަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެބަ އެނގެންދޭ ރިޝްވަތުގެ ހިފާ މީހާ އަދި ރިޝްވަތު ދޭ މީހާ ލަޢުނަތް ލެއްވިގެންވާކަން. މީ ކުޑަކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލަޢުނަތް އެބަޔަކަށް ޙައްޤުވެގެންދާ ކަމެއްކަމުގަ މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގެންދާއިރުގަ މިކަމުގެ ބޮޑުކަން އަޅުގަނޑުމެން އިޙްސާސް ކޮށްލަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތުން ބޭރު ކުރެވިގެން ދާ ބައެއްކަމުގަ އެމީހުން ވެގެން އެދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިކަން ބޮޑުކަމަކަށް ވާން ޖެހެނީ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ވިސްނާއިރުގަ ލޯބިވެތި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލު ބޭކަލުންނަށް އަންގަވާފަ މިވަނީ ހެޔޮ ރަނގަޅު ތަކެތިން ކައިބޮއެ އުޅުމަށް. މީ އަޅުގަނޑުމެންނަށްވެސް އޮތް ވަޞިއްޔަތަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ހެޔޮ ރަނގަޅު ތަކެތިން ކައިބޮއެ އުޅެންވީ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ވިސްނަންވީ އާޚިރަތް ދުވަހުން އަޅުގަނޑުމެން ޖަވާބުދާރީވާން ޖެހޭކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަ އެބަވޭ، އަޅާ އޭނާގެ ފައި ހުރިތަނުން ގުޑާ ނުލެވޭނެ އޭނާ ސުވާލުތަކެއް ކޮށްފުމަށްދާންދެން. އެ ސުވާލުތަކުގެ ތެރޭގަ އޭނާ މުދާ ހޯދީ ނުވަތަ ފައިސާ ހޯދީ ކިހިނެއްތޯ އެބަ ސުވާލު ކުރެވޭ. އަދި އެ ފައިސާ އޭނާ ހޭދަކުރީ ކޮން ގޮތަކަށްތޯ ސުވާލު ކުރެވޭ. އެ ސުވާލަށް އަޅުގަނޑުމެން ޖަވާބުދާރީވާން އެބަ ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހޯދާ ފައިސާއަކީ ޙަލާލު ރަނގަޅު ތަކެތި ކަމުގަ ހަދަން ޖެހޭ. އަޅުގަނޑުމެންގެ އަނބިދަރިންނަށް ކާންދެނީ ޙަލާލު ރަނގަޅު ތަކެތި ކަމުގަ އެބަ ހަދަން ޖެހޭ. މިކަންކަން ހުށައެޅިގެން ދާއިރުގަ އަޅުގަނޑުމެން ވިސްނަންވީ، އަޅުގަނޑުމެންގެ ސިކުނޑިން ވިސްނަންވީ، ކޮން ކަމަކަށްތޯ އަޅުގަނޑުމެންނަށް މި ތައްޔާރުވެ ނުވަތަ އަޅުގަނޑުމެންނަށް މި ހުށައެޅެނީ ކިހާ ބޮޑު ކަމެއްތޯ؟ އަޅުގަނޑުމެން މި ހިފާ ފައިސާ ފޮއްޗަކީ އަޅުގަނޑަށް ހުއްދަވާނެ އެއްޗެއްތޯ؟ އޭރުން އަޅުގަނޑުމެންނަށް ފަސޭހަވާނެ އެ ނިންމުން ނިންމަން. އެހެންވީމަ ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފައިވާ ދަނޑިވަޅަކީ އުނދަގޫ ދަނޑިވަޅެއް ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވާންވީ. ވޯޓުގެ އަމާނާތް އޭގެ ޙައްޤުވެރިން އަދާކޮށްދޭންވީ. އެންމެ އަމާނާތްތެރިކަމާއެކުގަ އެ ޙައްޤު އަދާކުރާ މީހަކަށް އަޅުގަނޑުމެން ވާންވީ.